안녕하세요. 반갑습니다. 오늘 먹을 메뉴는요, 여기 옆에 적어놨듯이 자탕라면입니다. 해물라면 3봉지랑요, 그 다음에 스팸이랑 소세지랑 만두랑 김치, 파, 고추, 계란, 치즈 뭐 이렇게 넣었습니다. 여러가지 먹어보도록 할게요. 반갑습니다. 해물라면 요거 아시죠? 요거 넣었습니다. 요거 3봉지. 일품 해물라면. 울산님 안녕하세요. 이거 따르고. 설혜님 안녕하세요. 아직 맛은 안 봤는데 뭔가 맛있을 것 같아요. 부대찌개 냄새가 나더라고요. 볼게요. 와. 제가 또 라면을 또 잘 끓이기 때문에 라면 맛은 뭐 안 먹어봐도 비디오인 것 같지만은. 은지님 안녕하세요. 비 오는 날 딱이죠, 대성동님. 그때 그 라면이랑 거의 비슷한데 스팸이 또 들어갔어요, 여기는. 자, 드시고. 맛있네요. 김치도. 조우당님 안녕하세요. 네, 세상님 말씀하세요. 아이고, 스팸 얹어가지고. 맛있다. 라면을 좋아합니다. 제가 라면이랑 치킨 좋아해요. 여기는 만두도 건져가지고. 이건 김치만두입니다. 김치만두. 햇살님 안녕하세요. 와, 뜨겁다. 와. 아니요, 돈가스는 아직 도전 안 했어요. 돈가스는 조만간에 할 예정이에요. 아이고, 뒤진다 돈가스. 뭐 실패할 것 같지만 그래도 도전한다는 그거에 의미가 있는 거니까 한번 해보고 싶어요. 빨리. 크리스마스에도 할 것 같아요. 901님 안녕하세요. 람지둥이님 안녕하세요. 꼬망이님 안녕하세요.
김치 맛있습니다. 이거 담근 지 얼마 안 된 거예요. 잡탕라면은 한 번씩 먹으면 되게 맛있는 것 같아요. 스팸이랑 먹어도 또 다른 맛이 나고, 만두랑 먹어도 다른 맛이 또 나고, 되게 맛있죠. 스팸이랑 해가지고. 와, 그냥 부대찌개 맛이 좀 나요. 많이 맛있네요. 스팸이랑 소세지가 들어가서 그런 것 같아. 동생 없고 누나 있어요. 누나 국물 맛이요? 끝내줍니다. 네. 수정님, BJ 분이신데 9시에 또 민우 형님이 방송하시고 10시에 또 만능 형님이 방송하세요. 제 방송 끝나면은 가서 또 보시면 돼요. 먹방 보실 거면은. 세상님 아니요? 성공적이야. 비엔나 소시지. 제가 김치도 넣었거든요. 김치 이렇게 먹어도 맛있어. 아이고, 내 입이라서 괜찮아요. 튀어도. 김치랑 해가지고. 정말 여러가지 맛이 나서 좋은 것 같아요. 또 고추를 넣어서 국물이 또 칼칼하기까지 하고. 만두랑 스팸이랑 들어가면 좀 느끼할 수도 있잖아요. 근데 고추 넣어서 칼칼하고 되게 좋아요. 조합이 정말 잘 맞네. 김치랑 먹으면 김치라면 맛 나고, 만두랑 먹으면 또 만두 맛이 나, 또 만두라면 느낌 나고 좋네요. 이게 또 잡탕라면만의 또 매력 아니겠습니까? 아, 그래요? 그러면은 손님 봐야죠. 꼬막님 소세지 먹을 거예요. 개성 왕만두 아니고 고향만두예요. 조명빨입니다. 조명빨. 아, 또 살에 걸렸어. 살의 전문 BJ입니다.
안 걸리는 날이 없어. 알타리 못 들어가지고. 맞다, 많이 마시지. 아삭아삭하게 맛있어요. 소세지랑 스팸. 아, 벌써 방학이에요, 이제? 겨울방학 하겠구나. 겨울방학 하면 또 시청자 좀 많아지겠는데? 중고등학생들이 방학하면은 시청자가 좀 늘어나더라고요. 다행이다. 방학만을 기다렸는데. 다음주에 한대요. 방학 다음주에 한대요, 오빠님. 선생님 감사합니다. 공구공일님 안녕하세요. 콜라 사랑하죠 저는. 맨투맨 이뻐요? 작년에 산 건데. 네오프렌. 루메님 안녕하세요. 수정님이 방송 차분해서 좋아요 하시는데 감사합니다. 근데 너무 조용하다고 싫어하시는 분들 많아요. 다 개인 취향이겠죠. 꼬막님 감사합니다. 트리요? 트리 하나 구입했어요. 크리스마스를 맞이해서. 예. 여자친구 없어도 기분은 내야 될 거 아니야, 크리스마스. 그죠? 세상님 들어가세요. 크리스마스 때요? 여러분들과 함께 할 것 같네요. 소련님 뭐가 망했어요? 계란.
반숙이 좋은데 다 이거 뺐다. 민우 형님이 영화권 있는데 썩힌 운동 하시는데 저랑 같이 가실래요? 저랑 크리스마스 날 영화 보는 거 어때요, 형님? 별론가요? 전 좋은데, 형님이면은. 아니요, 저 주지 말고 저랑 같이 가요, 형님. 저랑 둘이서 영화 보면 안 돼요? 저랑 둘이서 같이 영화 보는 건 어때요, 형님? 전 개인적으로 형님이랑 보고 싶은데. 남자끼리 오붓하게 크리스마스 날, 예. 민우 형님, 맞다. 해외 가신다 그랬죠? 언제 가서 1월 1일날 오세요? 와, 오래 계시네. 일주일 계시네, 형님. 나도 비행기 타고 가고 싶다. 소리님 마카오 가보셨어요? 9일이에요? 나도 마카오 한번 가보고 싶다. 형님 누구랑 가시는지는 비밀인가요? 네, 사나이님 해외 방송 하실 거예요. 아이고 김치가 떨어졌는데 아이고 못 먹겠네요. 휴지에 붙었어. 싸가지고 피터 건이요? 누구지? 피터 건님이 누구지? 치키님 제주도 한번 가보세요. 제주도 성수기 아닐 때는 한 5만원 밖에 안 해요. 왕복 10만원 정도? 거의 뭐 서울에서 부산 가는 KTX 가격밖에 안 해요. 제주도 가는 거 한번 가세요. 정말 저렴하게 다녀올 수 있어요. 제주도는. 유킬킬님 안녕하세요. 지금 비수기죠. 동현님 안녕하세요. 네, 민우형님 들어가세요. 여러분들 9시는 검색창에 허민호 검색하셔가지고 먹방 BJ 분이시거든요. 제 방송 끝나면은 저기 들어가서 봐주세요. 많이. 에이미님 안녕하세요. 추천 즐겨찾기도 좀 해주시고요. 네, 민호님 말씀하세요.
왜 릴레이를 하는 거야 하는데, 릴레이 방송하면 좋죠. 여러분들 좋잖아요. 먹방 제 거 보다가 또 다른 메뉴 또 하시니까 또 다른 메뉴 먹방을 볼 수 있고, 또 그 다음 10시엔 또 다른 메뉴도 볼 수 있고 좋죠. 22일을 또 만나세요? 형님 무슨 관계예요? 형님 발이 왜 이렇게 넓으시죠? 알겠습니다, 민호 형님. 살 빠져 보여요 하시는데 살 조금 빠졌어요. 이게 또 헬스를 꾸준히 하니까 살이 빠지더라고요. 계속 뺄 거예요. 계속 빼면서 먹을 거예요, 여러분들. 기대해주세요. 헬스를 더 열심히 해가지고 좀 무게를 더 늘려가지고 살 안 찌게. 식단 조절 안 해요. 점심에 그냥 일반 분들이 먹는 정도 먹고, 그냥 한 공기 정도 먹고, 저녁엔 이렇게 좀 먹고. 공구공울님 알타리 먹고 파요 하는데, 공구공울님 다리 한번 쳐다봐 주실래요? 농담이고요. 안 그래도 국물 먹으라 그랬어. 한눈 팔면은 면 바로 사라집니다. 근데 0901님이 저한테 얼평 많이 하셨거든요. 몸매가 굉장히 좋으세요. 그래서 알고 있기 때문에 장난인 거 아실 거예요. 승천 하리다님 안녕하세요. 이따 오세요, 치킨님. 유키킬링 감사합니다. 앞으로도 대리만족 많이 하고 가세요. 김치랑 스팸이랑 해가지고 다 먹고 헬스 안 가고요. 자기 전에 윗몸 일으키기 한 100개 정도 하고, 줄넘기 1000개 정도 하고, 자고 일어나서 헬스 가요. 잘 먹었습니다. 북한 여기까지 할게요. 뿅. 와, 뜨겁다.
와. 아니요, 돈가스는 아직 도전 안 했어요. 돈가스는 조만간에 할 예정이에요. 그리고 뒤진다 돈가스. 뭐 실패할 것 같지만 그래도 도전한다는 그거에 의미가 있는 거니까 한번 해보고 싶어요. 빨리. 크리스마스에도 할 것 같아요. 901님 안녕하세요. 람지둥이님 안녕하세요. 꼬망이님 안녕하세요. 김치 맛있습니다. 이거 담근지 얼마 안 된 거예요. 잡탕라면은 한 번씩 먹으면 되게 맛있는 것 같아요. 스팸이랑 먹어도 또 다른 맛이 나고 만두랑 먹어도 다른 맛이 또 나고 되게 맛있죠. 스팸이랑 해가지고 와, 그냥 부대찌개 맛이 좀 나요. 많이 맛있네요. 스팸이랑 소세지가 들어가서 그런 것 같아. 동생 없고 누나 있어요. 누나 국물 맛이요? 끝내줍니다. 네. 아, 또 살에 걸렸어. 살에 전문 BJ입니다. 안 걸리는 날이 없어. 알타리 못 들어가지고. 맞다, 많이 마시지. 아삭아삭하게 맛있어요. 소세지랑 스팸. 아, 벌써 방학이에요, 이제? 겨울방학 하겠구나. 겨울방학 하면 또 시청자 좀 많아지겠는데? 중고등학생들이 방학하면은 시청자가 좀 늘어나더라고요. 다행이다. 방학만을 기다렸는데. 다음주에 한대요. 방학 다음주에 한대요, 오빠님.
사장님 감사합니다. 공구공일님 안녕하세요. 콜라 사랑하죠 저는. 맨투맨 이뻐요? 작년에 산 건데. 네오프렌. 안녕하세요. 반갑습니다. 오늘 먹을 메뉴는요, 여기 옆에 적어놨듯이 자탕라면입니다. 해물라면 3봉지랑요, 그 다음에 스팸이랑 소세지랑 만두랑 김치, 파, 고추, 계란, 치즈 뭐 이렇게 넣었습니다. 여러가지 먹어보도록 할게요. 반갑습니다. 해물라면 요거 아시죠? 요거 넣었습니다. 요거 3봉지. 일품 해물라면. 울산님 안녕하세요. 이거가 따르고. 설혜님 안녕하세요. 아직 맛은 안 봤는데 뭔가 맛있을 것 같아요. 부대찌개 냄새가 나더라고요. 볼게요. 와. 제가 또 라면을 또 잘 끓이기 때문에 라면 맛은 뭐 안 먹어봐도 비디오인 것 같지만은. 은지님 안녕하세요. 비 오는 날 딱이죠, 대성동님. 그때 그 라면이랑 거의 비슷한데 스팸이 또 들어갔어요, 여기는. 자, 드시고. 맛있네요. 김치도. 조우당님 안녕하세요. 네, 세상님 말씀하세요. 아이고, 스팸 얹어가지고. 맛있다. 라면을 좋아합니다. 제가 라면이랑 치킨 좋아해요. 여기는 만두도 건져가지고. 이건 김치만두입니다. 김치만두. 햇살님 안녕하세요. 수정님 BJ 분이신데 9시에 또 민우 형님이 방송하시고 10시에 또 만능 형님이 방송하세요. 제 방송 끝나면은 가서 또 보시면 돼요. 먹방 보실 거면은. 세상님 아니요? 성공적이야. 비엔나 소시지.
제가 김치도 넣었거든요. 김치 이렇게 먹어도 맛있어. 아이고, 내 입이라서 괜찮아요, 튀어도. 김치랑 해가지고. 정말 여러가지 맛이 나서 좋은 것 같아요. 또 고추를 넣어서 국물이 또 칼칼하기까지 하고. 만두랑 스팸이랑 들어가면 좀 느끼할 수도 있잖아요. 근데 고추 넣어서 칼칼하고 되게 좋아요. 조합이 정말 제일 맞네. 김치랑 먹으면 김치라면 맛 나고, 만두랑 먹으면 또 만두 맛이 나, 또 만두라면 느낌 나고 좋네요. 이게 또 잡탕라면만의 또 매력 아니겠습니까? 아, 그래요? 그러면은 손님 봐야죠, 꼬막님. 소세지 먹을 거예요. 개성 왕만두 아니고 고향만두예요. 조명빨입니다, 조명빨. 루메님 안녕하세요. 수정님이 방송 차분해서 좋아요 하시는데 감사합니다. 근데 너무 조용하다고 싫어하시는 분들 많아요. 다 개인 취향이겠죠. 꼬막님 감사합니다. 트리요? 트리 하나 구입했어요. 크리스마스를 맞이해서. 예. 여자친구 없어도 기분은 내야 될 거 아니야, 크리스마스. 그죠? 세상님 들어가세요. 크리스마스 때요? 여러분들과 함께 할 것 같네요. 소래님 뭐가 망했어요? 계란. 반숙이 좋은데 다 익어 뺐다. 민우 형님이 영화권 있는데 썩힌 운동 하시는데 저랑 같이 가실래요? 저랑 크리스마스 날 영화 보는 거 어때요, 형님? 별론가요? 전 좋은데, 형님이면은.
아니요, 저 주지 말고 저랑 같이 가요, 형님. 저랑 둘이서 영화 보면 안 돼요? 저랑 둘이서 같이 영화 보는 건 어때요, 형님? 전 개인적으로 형님이랑 보고 싶은데. 남자끼리 오붓하게 크리스마스 날, 예.